بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله، وبعد. 10 ސުވާލު މި ޕްރޮގްރާމަށް މަރުޙަބާ. މިއަދުގެ 10 ސުވާލު މިއޮތީ ދަމުނަމާދާ ގުޅޭ ގޮތުން. ފުރަތަމަ ސުވާލަކީ، ދަމުނަމާދަކީ ކިހާ މާތް ނަމާދެއް ހެއްޔޭ؟ އެއީ ފަރުޟު ނަމާދަށް ފަހުގަ އެންމެ މާތްވެގެންވާ ނަމާދު. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ވަނީ، أفضل الصلاة بعد الفريضة صلاة الليل. ފަރުޟު ނަމާދަށް ފަހުގަ އެންމެ މާތްވެގެންވާ ނަމާދަކީ އެއީ ދަމު ނަމާދެއް. އެހެންވީމަ އެއީ ވަރަށް މާތް ނަމާދެއް. ދެން މިއޮތީ ދަމު ނަމާދުގެ ދެ ރަކުޢަތް ކުރުމަށް ފަހު އަނެއް ދެ ރަކުޢަތް ފެށުމުގެ ކުރިން ދުޢާ ކުރެވިދާނެތޯއޭ؟ ދުޢާ ކުރުން ހުއްދަވެގެންވޭ. އެހެނަސް އަމިއްލައަށް ކުރާއިރު ދުޢާ އެއްކޮށްލުން އެއީ ހުއްދަވެގެންވާ ކަމެއް. އެހެނަސް ޖަމާޢަތުގަ ކުރާއިރު، ޖަމާޢަތެއް ކަމުގަ ވާއިރު ނަމަ، ޖަމާޢީކޮށް ދުޢާ ކުރުން އެއީ އޮތް ކަމެއް ނޫން، އެއީ ކޮށްގެންވާނެ ކަމެއް ނޫން. އެކަމުން ދުރުވާން ޖެހޭ ކަމެއް. އެހެނަސް ވަކިން ކުރާއިރު ދުޢާ އެއްކޮށްލުން އެއީ މައްސަލައެއް ނޫން. ދެން މިއޮތީ ދަމު ނަމާދުގެ ރަކުޢަތްތަކުގެ އަދަދަކީ ކޮބައިތޯއޭ؟ ދަމު ނަމާދުގަ ކުރެވިދާނެ މީހަކު ބޭނުން ވަރަކަށް. صلاة الليل مثنى مثنى ޙަދީޘްފުޅުގަ އަންނަނީ. ރޭގަނޑު ނަމާދު ވަނީ ދެޔަކުން ދެޔަކުންނޭ. މާނަޔަކީ ދެޔަކުން ދެޔަކުން ގޮސް ނަމާދު ކުރުން އިތުރު ކުރަންވީ. އެހެނަސް ސުންނަތުން އެންމެ ބޮޑަށް އަޅުގަނޑުމެންނަށް އެނގެން އޮތީ އެކަލޭގެފާނު ކުރެއްވި 13 ރަކުޢަތްކަން އެންމެ ގިނަ. އަދި އެންމެ ގިނަ ރިވާޔަތްތަކުގަ އައިސް ވަނީ 11 ރަކުޢަތް ކުރެއްވި ކަމަށް. އެހެންވީމަ، އެމީހަކު އިޚްތިޔާރު އޮތް ކަމެއް އެއީ، ދެޔަކުން ދެޔަކުން ގޮސް ވީހާސް ގިނައިން ކޮށް، އަދި ނިންމާއިރު އެއް ރަކުޢަތްކޮށް ވިތުރު ކުރާނީ، ނުވަތަ 13 ރަކުޢަތް ކުރާނީ، ނުވަތަ 11 ރަކުޢަތް ކުރާނީ، ނުވަތަ އެއަށްވުރެ މަދުން ވެސް ކުރެވިދާނެ، ތިން ރަކުޢަތް ވެސް ކުރެވިދާނެ. އެހެންވީމަ ތިނެއް، ފަހެއް، ހަތެއް، ނުވައެއް މިގޮތަށް ގޮސް ވިތުރި އަދަދަކުން ކުރީމަ ފުދޭނެ. ދެން މިއޮތީ ދަމު ނަމާދު ކުރަން އެންމެ ރަނގަޅީ ކޮން ވަގުތެއްގަތޯއޭ؟ ނަމާދު ކުރުމަށް އެންމެ އެދެވިގެން ވަނީ ރޭގަނޑުގެ ތިންބައިކޮށްފަ ފަހުބައިގަ. އެހެނަސް ހުއްދަވެގެންވޭ އިޝާ ނަމާދު ކުރުމަށް ފަހުގަ ހަމަ ކުރެވިދާނެ. އެހެނަސް އެންމެ މާތްވެގެން ވަނީ ރޭގަނޑުގެ ތިންބައި ކުރާނެ. އެއީ އިރު އޮއްސުމާ ފަޖުރާ ދެމެދުގަ އެވާ ވަގުތު ތިންބައިކޮށްފަ އޭގެ ތެރެއިން ފަހުބައިގަ އެއީ އެ ނަމާދު ކުރުން އެންމެ މާތްވެގެންވާ ވަގުތު. އެހެނީ އެ ވަގުތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔޭގެ އުޑަށް ތަޖައްލީ ވޮޑިގަންނަވާ ވަގުތު. އަދި އެ ވަގުތަކީ އެއީ ދުޢާ އިޖާބަ ކުރެވޭ ވަގުތެއް. ދެން މިއޮތީ އާދަކުން ނަމާދަށް ހޭލާ މީހަކަށް ހޭނުލެވިގެން އެރޭ ދަމު ނަމާދު ނުކުރެވުނު ނަމަ ހަދާނީ ކިހިނެއް ހެއްޔޭ؟ އެހެން ވެއްޖިއްޔާމު އޭނަ އިރުއަރާ ފަހުން ޟުޙާ ވަގުތުގަ ނަމާދު ކުރާނީ، އެހެނަސް ކުރާނީ ވިތުރިޔާ ނުލައި. މިސާލަކަށް މީހަކު އާދަވެ ފަސް ރަކުޢަތް ކުރާ ކަމުގަ ވާނަމަ، އޭނަ އިރުއަރާ ފަހުން ކުރާ ނަމަ ކުރާނީ ހަ ރަކުޢަތް. މިސާލަކަށް މީހަކު ހަތް ރަކުޢަތް ކުރަނީ އެހެން ކަމަށް ވާނަމަ އޭނަ ކުރާނީ އަށް ރަކުޢަތް. މީހަކު ތިން ރަކުޢަތް ކުރަންޏާމު އޭނަ ފަހުން ކުރަންޏާ ކުރާނީ ހަތަރު ރަކުޢަތް. އެގޮތަށް ކުރީމަ އިންޝާﷲ އެ ނަމާދުގެ ދަރުމަޔާ ސަވާބު އޭނަ ލިބިގެންދާނެ. ދެން މިއޮތީ ދަމު ނަމާދުކޮށް ވިތުރި ކުރަން ހުއްޓާ ފަތިސް ނަމާދުގެ ބަންގި ގޮވާފިނަމަ ހަދާނެ ކިހިނެއް ހެއްޔޭ؟ އޭނަ ފުރިހަމަ ކޮށްލާނެ، ބާކީ އިންބައި ފުރިހަމަ ކޮށްލާ ނިންމާލީމަ އެރޭގެ ނަމާދުގެ ސަވާބު ލިބިގެންދާނެ. ދެން މިއޮތީ ދަމު ނަމާދަށް ހޭ ނުލެވިދާނެ ކަމުގެ ބިރު އޮތްނަމަ ދަމު ނަމާދު ކޮށްގެން ނިދިދާނެތޯއޭ؟ ހުއްދަ ކަމެއް އިޝާ ނަމާދު ކުރުމަށް ފަހު އެ ހިސާބުން ފެށުނީ އެ ދަމު ނަމާދު ވަގުތު. އެހެން ވެއްޖިއްޔާ ހުއްދަވެގެންވޭ. އެހެނަސް މާތްވެގެން ވަނީ ރޭގަނޑުގެ ތިންބައިކޮށްފަ ފަހުބައިގަ އަދާ ކުރުން. ނުހޭލެވިދާނެކަން ބިރުގަންނަ ކަމުގަ ވާނަމަ އޭނަ އެދެވިގެން ވަނީ ވެސް އެ ނަމާދު ކޮށްލާގެން ނިދުން. އެހެންވީމަ އެއީ ހުއްދަވެގެންވާ ކަމެއް. ދެން މިއޮތީ ވިތުރި ކޮށްގެން ނިދި ފަހުން ހޭލެވިއްޖެނަމަ އަނެއްކާ ދަމު ނަމާދު ކުރެވިދާނެތޯއޭ؟ ކުރެވިދާނެ، ހުއްދަވެގެންވޭ. އޭނަ ވިތުރި ކުރީ މިސާލަކަށް އިޝާ ކޮށްލާގެން، އެހެނަސް އޭނަ ފަހުން ހޭލެވިއްޖެ. އެހެންކަމަށް ވާނަމަ އޭނަ ކުރެވިދާނެ. އެހެނަސް އޭނަ ކުރަންވާނެ ވިތުރިޔާ ނުލައި. އެހެނީ ﷲގެ މާތް ނަބިއްޔާ ޙަދީޘް ކުރައްވާފަ ވަނީ އެއްވެސް ރެއެއްގަ ދެފަހަރު ވިތުރި ކުރުމެއް ނުވެޔޭ. އެހެންވީމަ ވިތުރި ކުރަން އެއްފަހަރު ވީމަ ވިތުރި ކުރިން އަދާކޮށްފަ އޮތީތީވެ ދެން ފަހުން ކުރާއިރުގަ ވިތުރިޔާ ނުލާ ދަމު ނަމާދު އަދާ ކުރާނީ. އޭރުން އިންޝާﷲ އެކަން ފުދިގެންދާނެ. ދެން މިއޮތީ ދަމު ނަމާދުގަ ހަމައެކަނި ކިޔެވޭނީ ދިގު ސޫރަތްތޯއޭ؟ ދިގު ސޫރަތް ވެސް ކިޔަންވީ، ކުރު ސޫރަތް ވެސް ކިޔެވިދާނެ، ހުއްދަވެގެންވޭ. އަދި ދިގު ކޮން ވެސް ކިޔަންވީ، ކުރުކޮށް ވެސް ކިޔެވިދާނެ، އެ ހަމަ ހުއްދަވެގެންވޭ، އެ އިޚްތިޔާރެއް އޮތް. އެހެނަސް ދަމު ނަމާދަކީ އޭގެ ދަރުމަޔާ ސަވާބު އެންމެ ބޮޑަށް ޙާޞިލްވާނީ ވީހާވެސް ދިގުކޮށް ކީރިތި ޤުރުއާން ކިޔެވީމަ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ އެކަލޭގެފާނުގެ ޞަޙާބީ ބޭކަލުން، އެބޭކަލުންގެ އެ ނަމާދުތަކުގަ ވަރަށް ދިގުކޮށް ކިޔަވާ ކަމުގަ ވާރިދުވެގެން އައިސްފަވޭ. އެހެންވީމަ، އެންމެ މޮޅު ގޮތަކީ، އެންމެ ދަރުމަޔާ ސަވާބު ގިނައިން ލިބޭނެ ގޮތަކީ، އެއީ ވީހާ ދިގުކޮށް ކީރިތި ޤުރުއާންގެ އާޔަތްތައް ތިލާވަތު ކުރުން. އެހެންވީމަ، އެހެނަސް އެކަމަށް ކުޅަދާނަވެގެން ނުވާ މީހާ، އުނދަގޫތަކެއް ހުރި މީހާ، އަވަހަށް ނިންމާލަން ޖެހިގެން ޙާޖަތެއް އޮތް މީހާޔަށް އޭނަ ކުރުކޮށް ކުރެވިދާނެ، އެއީކީ މައްސަލައެއް ނޫން، ކުރުކޮށް ކިޔެވުން މައްސަލައެއް ނޫން، ހުއްދަވެގެންވާ ކަމެއް އެއީ. ދެން މިއޮތީ ދަމު ނަމާދު ކުރަން ވަރަށް ބޭނުމޭ. އެކަމަކު އަދި އެކަމެއް ނުވެވޭ. ކޮބާތޯ އެ ޙައްލަކީ؟ އެކަމަށްޓަކާ ﷲ ދުޢާ ކުރަންވީ. އެ ތައުފީޤު ދެއްވާތޯ ދުޢާ ކުރަންވީ. އަދި ހަމަ އެއާއެކީގަ އެ ނަމާދު ކުރުމަށް އެހެން މީހުންގެ އެހީތެރިކަން ހޯދަންވީ. ގާތް މީހުން، އާއިލާ މީހުން، ރައްޓެހިންގެ އެހީތެރިކަން ހޯދަންވީ. އެއާއެކީގަ އެ ނަމާދުގެ މާތްކަމާ މަތިވެރިކަމުގެ ވާހަކަތައް ވީހާވެސް ގިނައިން ބަލާ ހޯދަންވީ. ޢިލްމުވެރިން ކައިރިން ސުވާލުކޮށްގެން، ފޮތްތަކުން ކިޔައިގެން، ވަރަށް މަތިވެރި ނަމާދެއްކަމުގަ ވީތީވެ، އެ ނަމާދުގެ މާތްކަމާ މަތިވެރިކަމުގެ ވާހަކަތައް ވީހާވެސް ގިނައިން ކިޔަންވީ، ހިތްމައްޗަށް ގެންނަންވީ. އޭރުން އެކަމަށް ހިތްވަރު ލިބޭ، ނަފްސު އެކަމަށް ދާން އެދޭނެ. އެހެންވީމަ، އެގޮތަށް ކަންތައްކޮށް އަޅުގަނޑުމެން ފަށާގަންނަންވީ ވީހާވެސް އަވަހަކަށް. ފަށާ އިރުގަ ލުއިކޮށް ފަށާނީ، ފަށާ އިރުގަ މާ ބުރަކޮށް ބަރުކޮށް ފަށާފައި ފަހަރެއްގަ އަނެއްކާވެސް އެކަން ހުއްޓިދާނެ. އެހެންވީމަ، ލުއިކޮށް ފަށާނީ މިސާލަކަށް ފެށިދާނެ، އިޝާ ކޮށްލައިގެން ކޮންމެ ރެއަކު ވިތުރި ކުރަން ހެދިދާނެ. އެއަށްފަހުގަ މިސާލަކަށް ހަފްތާއެއް ފަހުން ވިތުރި ފަހުން ކުރަން، ވިތުރި ފަހުން ކުރަން އަޅުގަނޑުމެންނަށް ހެދިދާނެ. ދެން އިތުރު ކުރަމުން، އިތުރު ކުރަމުން ގޮސް ހަމަ މިސާލަކަށް ފަސް ރަކުޢަތް، ހަތް ރަކުޢަތް، ނުވަ ރަކުޢަތް އެހެން ގޮސް 11 ހިސާބަށް ގެންދެވިދާނެ. އެހެންވީމަ މަޑުމަޑުން ފަށައިގެން ގޮސް އިތުރު ކުރަމުން ދާނީ. ހަމަ އެއާއެކީގަ ފުރަތަމަ ފަށައިގަންނައިރު ކުރުކޮށް ކިޔެވިދާނެ. ދެން ހަމަ ދުވަހެއް ދުވަހަކަށް ކިޔަވާ ބައިވެސް އިތުރު ކުރެވިދާނެ. އެގޮތަށް ގޮސް ކުރިއަށް ދިޔާމަ، ﷲ އަށް ދުޢާ ކުރަމުން ދިޔާމަ، އިންޝާﷲ އެކަމަށް ތައުފީޤު ދެއްވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށް ވެސް މި ނަމާދު ތައުފީޤު ދެއްވާށި. މިހާ ހިސާބުން މިއަދުގެ 10 ސުވާލު މި ނިމުނީ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.